అండి, వెల్కమ్ టు మై ఛానల్. ఇవాళ హెల్దీ రోల్. ఈ రోల్ స్పెషాలిటీ ఏంటో వీడియో ఎండ్లో చెప్తాను. ఫస్ట్ పెనం వేడి చేసుకోవాలి. వేడి చేసుకొని చపాతీలు కాల్చుకోవాలి. ఈ చపాతీలు ఏంటంటే సెమీ కుక్డ్ చపాతీస్ అండి. పటేల్ అని యూఎస్లో ఒక షాప్ ఉంటుంది, ఇండియన్ షాప్. అక్కడ మొన్న సేల్ పెట్టాడు, $5కి 25 చపాతీస్. సో కొనీసా చపాతీల మీద ఒక ఎగ్ వేసి ఇలా కాల్చుకొని పక్కన పెట్టుకోవాలి ఈ చపాతీస్. నెక్స్ట్ వెజిటేబుల్స్, క్యారెట్స్, ఆనియన్, టొమాటో, సాటెడ్ మష్రూమ్స్, ఇది గాక్, అవకాడో మ్యాష్ చేసి, ఉల్లిపాయ, టొమాటో, లెమన్ ఇలా పెట్టుకోవాలి. నెక్స్ట్ కాల్చిన చపాతీ పైన అవకాడో స్ప్రెడ్ అంతా ఇలా స్ప్రెడ్ చేసుకోవాలి. స్ప్రెడ్ చేసుకున్న తర్వాత నెక్స్ట్ సీజనింగ్స్ అండి. గార్లిక్ అండ్ చీజ్, ఇటాలియన్ హర్బ్స్, గార్లిక్ అండ్ ఆనియన్, అండ్ ఇంకోటి ఏంటది రెడ్ చిల్లీస్, రెడ్ పెప్పర్స్ అన్నీ ఒక డబ్బాలో భలే ఇచ్చాడు కదా, క్యూట్గా ఉంది డబ్బా అయితే. నెక్స్ట్ ఇలా వెజిటేబుల్స్ అన్నీ స్ప్రెడ్ చేసుకోండి. మీకు ఇంకా ఏ వెజిటేబుల్స్ కావాలంటే అవి యాడ్ చేసుకోవచ్చు. నేనైతే ఇవి ప్రిఫర్ చేసా. సాటెడ్ మష్రూమ్స్ ఎక్స్ట్రా టేస్ట్ కోసం ఇవన్నీ యాడ్ చేసుకుందాము. నేను ఈ రెసిపీలో సాసెస్ ఏమీ యూస్ చేయలేదు, మయోనీస్ కూడా యూస్ చేయాల. క్రీమీనెస్ కోసం అవకాడోనే యూస్ చేసా. నెక్స్ట్ దీంట్లో సీజనింగ్స్ అయితే నేను ఇటాలియన్ సీజనింగ్ అండ్ గార్లిక్ అండ్ చీజ్ యూస్ చేసా. మనకి ఇటాలియన్ ఫ్లేవర్ అంటే చాలా ఇష్టం అండి. ఆరిగానో, రోజ్మెరీ, థైమ్, గార్లిక్ అండ్ చీజ్ సీజనింగ్ కూడా చాలా బాగుంది. నేను ఇది దేంట్లో ఆర్డర్ పెట్టా, వాల్మార్ట్లో ఆర్డర్ పెట్టినట్టున్నాము. లింక్ షేర్ చేస్తాను. నెక్స్ట్ ఇవి రోల్ చేసేసుకొని ఇలా పెట్టుకోవాలి. రోల్ చేసేసుకొని నెక్స్ట్ పెనం మీద నెయ్యి వేసుకొని కాల్చుకోవాలి. అబ్బా ఇక్కడ కాలింది నా చెయ్య. ఇలా నెయ్యి వేసుకొని కాల్చుకొని అటు ఇటు తిప్పాలి రోల్స్ని. మొత్తం వీడియో ఎందుకు తీయలేదంటే ట్రైపాడ్ మా అమ్మాయి చేతిలో ఉంది. సో ఒక చేత్తో వీడియో తీస్తూ ఒక చేత్తో కుక్ చేస్తున్నా. కొంచెం వేడయ్యాక మీకు రోల్ బాగా వేడయ్యాక తెలుస్తుంది. నెక్స్ట్ ఒక ప్లేట్లో తీసుకొని సర్వ్ చేసుకోవడమే. ఈ రోల్ స్పెషాలిటీ ఏంటో తెలుసా, నేను ఈ రోల్ చేసిన మొత్తంలో ఎక్కడ సాల్ట్ యూస్ చేయలే. అయితే క్రీమీగా కమ్మగా చాలా బాగుందండి. అవకాడో ఫ్యాట్, ఎగ్ ప్రోటీను, వెజిటేబుల్స్, హెల్దీ స్నాక్. థ్యాంక్ యూ ఫర్ వాచింగ్. లైక్, షేర్ అండ్ సబ్స్క్రైబ్. బాయ్.